Hello all, welcome back to our channel. So students, in this video we will discuss about the introduction as well as the pro forma explanation of income from salary, that is unit number 2 of income tax subject. Okay, so without watching this video you can't able to understand the problematic question, so that's why I'm doing this video. So from this onwards, from after this video onwards, you will get the problematic explanation videos also. So let's get into the video, ma. So students, following is the computation of income from salary. So this is the pro forma of unit number 2, that is income from salary. If you are perfect with the pro forma, 6 to 7 marks is in your hands, okay? So whatever the video introduction part I am showing in this video, so by watching this video you can easily learn the introduction part of unit number 2, because without knowing these tips and tricks before the starting of problems, you will not at all understand the problem. So that's why I have done a video regarding this introduction. Okay, so in pro forma of income from salary, you will have a first side heading of salary. Okay, so in this salary section, what you will have means basic pay. In question, if you are finding basic pay, means you need to enter that amount under the salary, or else bonus, fees, commission, employer's contribution to RPF in excess of 12% of salary. RPF also, you need to enter that amount under salaries. Okay, excess of interest, contribution made by employer to employee under new pension scheme, NPS. So this type of names, if you are finding in the question, you need to enter that amounts under salary. Itlanti names gala questions meeku question paper lo ganipiste, question lo ganipiste, avi den kindiki vastayi pro forma lo unante salaries kindiki vastayi. Okay na, idi compulsory ga nerchukovali. And next subheading is allowances. Okay, so in questions, if you are finding any allowance, DRN's allowance is nothing but DA, DRN's pay is nothing but DP, CCA, house rent allowance, entertainment allowance, professional allowance, whatever allowance it might be, if you are finding allowance, it need to come in the section of allowances. Allowance and పేరు కనిపిస్తే allowances కిందికి వేసేసుకోండి. అండ్ నెక్స్ట్ సైడ్ హెడింగ్ ఇస్ perquisites. Perquisites is nothing but personal things of a person. Rent free accommodation, interest, insurance premium paid by the employer, provision of domestic fund. So perquisites is nothing but his personal things, ma. So వాళ్ళకి personal things ఏమేమి ఉంటాయి, పని మనిషికి salaries ఇవ్వడం కానివ్వండి, క్లబ్ బిల్ కట్టనివ్వడం కానివ్వండి, అండ్ ఎలక్ట్రిసిటీ బిల్, రెంట్ ఫ్రీ అకామడేషన్, ఇన్సూరెన్స్, ఇట్లాంటివన్నీ పర్సనల్కి సంబంధించినవన్నీ దేని కిందికి వేసుకోవాలి, ప్రొఫార్మాలో పర్క్విసిటీస్ కిందికి వేసుకోవాలి. అండ్ ప్రాఫిట్స్ ఇన్ లీవ్ ఆఫ్ సాలరీస్లో ఏమొస్తుందంటే కంపెన్సేషన్ రిసీవ్డ్ ఆన్ టర్మినేషన్ ఇఫ్ ఇన్ కేస్. మోస్ట్లీ ఇదేం రిపీట్ అవ్వవు, బట్ నేర్చుకోండి. బట్ ఇన్ ప్రొఫార్మా యూ నీడ్ టు రైట్ దిస్ ఇన్ ద ప్రొఫార్మా. ఓకే, సో జస్ట్ ఇది రాయండి, ఇక్కడ జీరో పెట్టుకోండి, దట్స్ ఇట్. బట్ మెన్షన్ ఈజ్ ఇంపార్టెంట్. అండ్ ద లాస్ట్ వన్ స్టూడెంట్, దెన్ యూ విల్ గెట్ ఇన్కమ్ ఫ్రమ్ సాలరీ, గ్రాస్ ఇన్కమ్ ఫ్రమ్ సాలరీ. ఇన్ యూనిట్ నెంబర్ 2 యూ నీడ్ టు డిడక్ట్ ద అమౌంట్స్ ఆఫ్ డిడక్షన్స్ అండర్ సెక్షన్ 16. ఇన్ దిస్ యూ విల్ హ్యావ్ స్టాండర్డ్ డిడక్షన్. స్టాండర్డ్ డిడక్షన్ డీఫాల్ట్గా 50,000 ఉంటుంది మా, ప్రతి క్వశ్చన్లో డీఫాల్ట్గా మీరు 50,000 అనేది వేసుకోవాలి. ఓకేనా, నెక్స్ట్ ఇన్ ద క్వశ్చన్, ఇఫ్ దే హ్యావ్ గివెన్ ఎంటర్టైన్మెంట్ అలవెన్స్ అండర్ ద డిడక్షన్ సెక్షన్, యూ నీడ్ టు ఎంటర్, ఇఫ్ నాట్ జీరో. నెక్స్ట్ ప్రొఫెషనల్ ట్యాక్స్ ఆల్సో ఇస్తే వేసుకోండి, లేకపోతే లేదు. సో ఈ ప్రొఫార్మా మాత్రం యాజ్ ఇట్ ఈస్గా మీరు బై హార్ట్ చేసుకుంటారో, మీరు నేర్చుకుంటారో, మీరు బట్టి కొట్టుకుంటారో నాకు తెలియదు, కానీ కంపల్సరీగా క్వశ్చన్ పేపర్ బుక్లెట్లో ఒక క్వశ్చన్ కంపల్సరీగా ప్రాబ్లమేటిక్ వస్తుంది ఇందులోకేని. ఈ ప్రొఫార్మా కంపల్సరీగా మీరు వేయాలి. అవుట్ ఆఫ్ 12 మార్క్స్ యూ కెన్ ఈజీలీ స్కోర్ 6 to 7 మార్క్స్ బై డ్రాయింగ్ దిస్ ప్రొఫార్మా. ఓకే, సో దట్స్ వై ఐమ్ దిస్ మచ్ కాన్సన్ట్రేట్లీ డూయింగ్ దిస్ వీడియో. నెక్స్ట్ థింగ్ ఇంపార్టెంట్ యూ నీడ్ టు నో అబౌట్ ఈజ్ ఎంటర్టైన్మెంట్ అలవెన్స్. ఇఫ్ ఇన్ కేస్ వాడు డిడక్షన్స్ కాడ ఇవ్వలేకపోతే మనం ఏం చేయాలి, 3 స్టెప్స్లో వీ నీడ్ టు ఫైండ్ అవుట్.
ఫస్ట్ వన్ 20% ఆఫ్ శాలరీ అండ్ శాలరీ సెక్షన్స్ ఇన్ యూ విల్ ఫైండ్ ద బేసిక్ పే. ఇఫ్ బేసిక్ పే ఇస్ 1 lakh rupee, ఇన్ దట్ యూ నీడ్ టు డూ ద 20%. Then you will get first one, and next one is actual amount of allowance received, and the third one default ga 5000 iskovali. Ee mood itla edaithe least undo danni manam entertainment allowance deductions kaade iskuntam. So idoka thing, and inkokati children's education allowance vachinappudu per month 100 rupees discount anedi ostundi. Per month entha 100 rupees for 2 children, okay, up to 2 children unna vallaki ట్యాక్స్ ట్రీట్మెంట్ ఎలా ఉంటుంది అని అంటే 100 rupees పర్ మంత్ ఒక చిల్డ్రన్కి తక్కువగా ఉంటుంది. సో ఇవన్నీ మీరు నోట్ డౌన్ చేసి పెట్టుకోండి. ఎవరి దగ్గర అయితే బుక్స్ లేవో క్వశ్చన్స్ చూసేటప్పుడు మాత్రం, క్వశ్చన్ వీడియోస్ చేసేటప్పుడు మాత్రం ఈజీగా మీరు ఆ వీడియో అయిపోగానే మీకు ఆ చాప్టర్ కూడా క్లోజ్ అయ్యేటట్టుగా వీడియో అనేది చేస్తాను. సో ఎంటర్టైన్మెంట్ చిల్డ్రన్స్ హాస్టల్ ఎడ్యుకేషన్ అలవెన్స్ అయిపోయింది. హాస్టల్ అలవెన్స్ వచ్చేసరికి 300 per month అప్ టు 2 children. ఒక్కొక్క చిల్డ్రన్కి 300 per month డిస్కౌంట్ అనేది ఉంటుంది, ఓకేనా? సో ఇది కూడా ఇంపార్టెంట్మా. నెక్స్ట్ మోటార్ కార్. ఇఫ్ ఇన్ కేస్ ఇన్ ద క్వశ్చన్ స్మాల్ కార్ అంటేనేమో 1800 వేసుకోవాలి. ఇఫ్ ఇన్ కేస్ క్వశ్చన్లో బిగ్ కార్ అన్నాడేమో 2400 వేసుకోవాలి. స్మాల్ కార్ అంటే 1800, బిగ్ కార్ అంటే 2400. ఇది కూడా మీరు కంపల్సరీగా నేర్చుకొని పెట్టుకోవాలి, అంటే మీ మైండ్లో ఉండిపోవాలన్నమాట, ఓకేనా? అండ్ లాస్ట్ వన్ ఎంటర్టైన్మెంట్ అలవెన్స్, యాజ్ ఐ హ్యావ్ ఆల్రెడీ డిస్కస్డ్, 20% ఆఫ్ శాలరీ, యాక్చువల్ అమౌంట్ ఎంత, డీఫాల్ట్గా 5000. సో దిస్ ఆల్ యూ నీడ్ టు రిమెంబర్, దెన్ యూ కెన్ ఈజీలీ అండర్స్టాండ్ ద ప్రాబ్లమెటిక్ క్వశ్చన్స్ ఫ్రమ్ దిస్ యూనిట్, దట్ ఈస్ ఇన్కమ్ ఫ్రమ్ శాలరీ, బై వాచింగ్ దట్ వీడియో. సో ఓకే స్టూడెంట్స్, సీ ద టైమ్ నౌ, ఇట్స్ 2:48 AM అండ్ ఇట్స్ సాటర్డే 8th June. సో ఇంత కష్టపడుతున్నా కాబట్టి మీ నుంచి నేనేం కోరుకుంటున్నానంటే జస్ట్ ఒక సబ్స్క్రైబ్ చేసుకోండి. ఒకవేళ ఈ వీడియో మీకు యూస్ఫుల్ అవుతుందని అంటే, చాలామంది అంటున్నారు వీడియోస్ ఎందుకు పోస్ట్ చేయట్లేదక్క, ఎందుకు పోస్ట్ చేయట్లేదక్క అనేసి. సో వై ఐఎమ్ నాట్ పోస్టింగ్ ఈజ్ ఐఎమ్ నాట్ గెటింగ్ ఎనఫ్ టైమ్ టు డూ వీడియోస్ మా. సో మార్నింగ్ అంతా కాలేజ్కి వెళ్ళిపోతాను, తర్వాత ట్యూషన్కి వెళ్తాను, అంటే ట్యూషన్ పిల్లలకి చెప్పాల్సి ఉంటుంది, తర్వాత ఇంటికి వచ్చి కొంచెం వేరే వర్క్స్ ఉంటాయి, నైట్ పూటదే నాకు టైం దొరుకుతుంది. సో నైట్ పూటదే చాలా మటుకు వీడియోస్ అనేది ఎడిట్ చేయడం జరుగుతుంది. సో అక్యూరసీ ఈజ్ ఇంపార్టెంట్. మన వీడియో ఒక స్టూడెంట్ చూస్తున్నారు అని అంటే మన వీడియో వల్ల వాళ్ళకి పూర్తిగా ఆ వీడియో యూస్ఫుల్ అవ్వాలనేది ఒక ఇంటెన్షన్ ఉంటుంది అంతే నాకు. కానీ వీడియోస్ పెట్టడం ఎంతసేపు మా, ఒక బుక్ పట్టుకొని ఆ బుక్లో ఉన్నదాన్ని ఎక్స్ప్లెయిన్ చేసుకుంటూ పోతే నాకు కూడా మస్తు వ్యూస్ వస్తాయి, మస్తు పైసలు వస్తాయి. కానీ ఇట్స్ నాట్ ఇంపార్టెంట్. వాట్ ఐ మీన్ ఈజ్ మన పెట్టే వీడియోస్ మీద చాలామంది స్టూడెంట్స్, వన్ డే బ్యాటింగ్ చేసేటోళ్ళు ఉంటారు, చాలా ఇర్రెగ్యులర్ స్టూడెంట్స్ ఉంటారు, వాళ్ళందరికీ యూస్ఫుల్ అవ్వాలని చెప్పేసి కొంచెం టైం తీసుకున్నా కూడా వీడియో అనేది కన్సిస్టెంట్గా, అక్యూరేట్గా, రిలయబుల్గా చేస్తానన్నమాట. మీకు ఆ వీడియో చూసిన ఒక 10 to 15 minutes ఆ చాప్టర్ క్లోజ్ అయిపోతుంది అనే ఒక ఇంటెన్షన్తో నేను చేస్తాను. మీరేం వరి అవ్వాల్సిన అవసరం లేదు. మీకు ఇన్కమ్ ట్యాక్స్ ఎగ్జామ్స్కి ముందే నేను వీడియోస్, ఎక్స్ప్లెనేషన్ వీడియోస్ అన్నీ పెడతాను. నెక్స్ట్ 2nd, 3rd, 4th, 5th ఉన్నాయి కాబట్టి అవన్నీ ఒక రోజులో నేను ఐ కెన్ డూ దట్, ఓకే? సో వన్స్ నాకు సండే వచ్చిందంటే నేను కొంచెం ఫ్రీగా ఉంటాను, ఆ సండే రోజు అన్ని వీడియోస్ షూట్ చేసేసుకొని మీకు అప్లోడ్ చేసేస్తాను. బై మండే ఐ విల్ అప్లోడ్ మోస్ట్లీ ఇన్కమ్ ట్యాక్స్ వీడియోస్. యూ డోంట్ వరీ, మీరు కన్ఫ్యూజ్ అవ్వకండి, నన్ను కన్ఫ్యూజ్ చేయకండి, మీరు భయపడకండి, నన్ను భయపెట్టకండి. సో చాలా అంటే చాలా మెసేజెస్ వస్తున్నాయి, కాల్స్ వస్తున్నాయి. సో ఐఎమ్ ఓన్లీ ద పర్సన్ హూ హ్యాండిల్స్ ఎవ్రీథింగ్ అన్నమాట. సో నాకు అయినంత వరకు అయితే మెసేజెస్కి, కాల్స్కి అయితే డెఫినెట్గా రిప్లై ఇస్తాను, మెసేజెస్కి అయితే అయినంతలో అయితే చెప్తున్నాను. సో మీకు వీడియో అయితే నచ్చినట్టయితే మాత్రం కంపల్సరీగా లైక్ చేయండి, కమెంట్ చేయండి, హౌ యూ ఫెల్ట్ అబౌట్ ది వీడియో అనేది కంపల్సరీగా నాకు చెప్పండి. మీరు పెట్టే కమెంట్స్ నాకు చాలా మోటివేషన్ ఇస్తాయన్నమాట. చాలామంది అంటారు ఈ టైం వరకు నువ్వు ఎందుకు వీడియోస్ చేస్తావు అంటే, సో మీరు ఇచ్చే మోటివేషన్ అనమాట. సో చాలామందికి యూస్ఫుల్ అవుతుంది అని చెప్పేసి ఈ హార్డ్లీ ఒక 10 to 15 days నేను కూడా మీకోసం స్ట్రగుల్ అయితే మీరు హ్యాపీ ఉంటారు, తర్వాత నేను కూడా హ్యాపీ ఉంటాను అని ఒక ఇంటెన్షన్తో చేస్తానన్నమాట, ఓకేనా స్టూడెంట్స్? సో ఐ హోప్ దట్ నేను చాలా టైం కన్సిస్టెంట్గా మాట్లాడేస్తున్నానేమో.
సో దిస్ ఈజ్ ఆల్ అబౌట్ ది వీడియో స్టూడెంట్స్. ఇఫ్ యూ లైక్ దిస్ వీడియో దెన్ డూ లైక్ షేర్ కమెంట్ అండ్ సబ్స్క్రైబ్ టు అవర్ ఛానల్ అండ్ షేర్ విత్ ఆల్ యువర్ ఫ్రెండ్స్ అండ్ గ్రూప్స్. ఇఫ్ యూ థింక్ దట్ దిస్ వీడియో ఈజ్ వర్తీ దెన్ డూ ఆల్ దిస్ థింగ్స్ అండ్ మీ ఫ్రెండ్స్కి అందరికీ షేర్ చేయండి. మన ఛానల్కి 50K సబ్స్క్రైబర్స్ని తెచ్చేసేయండి జల్దీ. సో దిస్ ఈస్ ద థింగ్ మా. సీ ఆల్ ద నెక్స్ట్ వీడియో. బై బై స్టూడెంట్స్.